హలో ఫ్రెండ్స్, ఈరోజు మనము ఈ వీడియోలో RQ-235S ఇది నేషనల్ 2-in-1 టేప్ రికార్డరు. ఇది తయారైంది 1975 మోడల్. ఇది అప్పట్లో జపాన్ నుంచే తయారై వచ్చేవి. ఇది నేషనల్ 4-band క్యాసెట్ టేప్ రికార్డర్ అంటారు. ఇది అప్పట్లో చాలా గొప్ప మోడల్. ఇది చాలా పర్ఫెక్ట్గా కూడా వర్క్ చేస్తుంది. సౌండ్ సిస్టమ్ కూడా బాగుంటుంది. దీనిలో వాల్యూమ్ కంట్రోల్తో పాటు టోన్ కంట్రోల్ కూడా ఉంటుంది. దీనిలో 4-band మీడియం వేవ్ S1, S2, S3. దీనిలో టేప్ రికార్డరు ఇక్కడ వస్తుంది. దీనిలో VU మీటర్ కూడా ఉంది, అంటే బ్యాటరీ పవర్ ఎంత ఉంది, వాల్యూమ్ లెవెల్ ఎంత ఉంది అనేది కూడా ట్యూనింగ్ అయ్యేది కూడా ఇండికేషన్ చెప్తుంది. అది ఇక్కడ టేపు, రేడియో సెలెక్టరు, ఇక్కడ ట్యూనింగ్ కంట్రోల్. స్టేషన్స్ ట్యూన్ చేసుకోవాలంటే ఈ నాబ్ను ఆపరేట్ చేసామంటే ఆ నీడిల్ కదులుతుంది. అది కూడా పర్ఫెక్ట్గా ఉంది. ఇన్ని ఏండ్లు అయినా దాదాపు 47 years చెప్పాలంటే. ఇప్పటికి కూడా పర్ఫెక్ట్గా పనిచేస్తుంది. కాకపోతే ఇది వాడకుండా మూల పడ్డం వలన కొంచెం డస్ట్ ఎక్కువగా ఉంది. అది క్లీన్ చేసి సర్వీస్ చేస్తే నార్మల్కి వస్తుంది. ఆ ప్రయత్నంగానే మనకు ఇక్కడ ఈ వీడియో మీకు చూపిస్తున్నాను. బ్యాక్ కవర్ ఓపెన్ చేశాక ఈ విధంగా ఉంటుంది. ఇది టేప్ రికార్డర్ మెకానిజం సిస్టము. దానికి కావాల్సిన సర్క్యూట్, ఇది రేడియో సర్క్యూటు, వాల్యూమ్ కంట్రోలు, టోన్ కంట్రోలు, ట్రాన్స్ఫార్మరు, ట్యూనింగ్ నాబు. ఇవి యాంటెన్నా కాయిల్స్, షార్ట్ వేవ్కు, మీడియం వేవ్కు. అప్పట్లో మంచి క్వాలిటీ సెట్ అంటే ఇవే నేషనల్వి, చాలా బాగుంటాయి. కాస్ట్ కూడా దాదాపు అప్పట్లోనే ఇది 5,000 రూపాయలు. ఇది మేము టేప్ రికార్డర్ మొదలు పెట్టడం అనేది ఈ టేప్ రికార్డ్తోనే మేము రిపేర్ చేయడం మొదలు పెట్టాము. ఎందువల్లంటే ఈ టేప్ రికార్డరు మా ఫాదర్ ద్వారా తెప్పించడం అయింది తెలిసిన వాళ్ళకి. అప్పట్లో వారు స్టేట్ బ్యాంక్లో పనిచేసేవాళ్ళు, రాజమండ్రి వాళ్ళు. వాళ్ళు ఇప్పటికీ గుర్తుపెట్టుకొని మళ్ళీ మా దగ్గరకు వచ్చి దీన్ని ఒకసారి రెడీ చేసి తీసుకొచ్చారు. దీనికి ఇంకా మనము బ్లూటూత్, FM కూడా బిగించుకోవచ్చు. అది కూడా చేస్తాము. ఫస్ట్ మనం దీన్ని ఒకసారి క్లీన్ చేసి పర్ఫెక్ట్గా అన్నీ నార్మల్గా తీసుకొచ్చి మళ్ళీ మనము మిగతా వర్కులు చేస్తాము. ఇప్పుడు ఈ స్క్రూస్ అన్నీ ఓపెన్ చేసి ఈ మెకానిజం అంతా రిమూవ్ చేశాను. ఇది ఫ్రంట్ కవరు, స్పీకరు, ఇది రికార్డింగ్ సర్క్యూట్లో ఆసిలేటర్ కాయిలు. ఇక్కడ మొత్తం దుమ్ము మీరు బాగా గమనించవచ్చు. అంటే ఎన్ని రోజులు ఇది మూలలో పడి ఉంది అనే దానికి తార్కాణము. ఇప్పుడు దీనంతా మనం క్లీన్ చేసి ఒకసారి సర్వీస్ చేసి మళ్ళీ మనం దీన్ని ఒకసారి పాడించి ట్రై చేస్తాము. బ్లోయర్తో మొత్తం క్లీన్ చేశాను. బాగా శుభ్రమైంది, అంటే ఆ బూజంతా కూడా వెళ్ళిపోయింది. మళ్ళీ దీంతో కూడా కాస్త బ్రష్ చేసి మొత్తం రిమూవ్ చేసాము. కానీ ఈ ప్యానెల్ వెనకల మనకు ఆ దుమ్ము ఇంకా ఉంది. దాన్ని కూడా ఈ ప్యానెల్ని 3 స్క్రూలు రిమూవ్ చేసి దాన్ని కూడా క్లీన్ చేద్దాము. సో ఇక్కడ కూడా ఫుల్గా దుమ్ము అట్లే ఉంది. ఇంకా ఈ S1, S2, S3 మార్కింగ్స్ ఉంది. మీడియం వేవ్ మాత్రం కనిపిస్తుంది, మిగతావంతా కూడా కవర్ అయిపోయినాయి. దాన్ని కూడా బాగా చూస్తాము.
దీనిలో క్లీనింగ్ అంతా అయిపోయింది, బాగా అన్నీ సెట్ అయింది. కానీ ఈ మోటార్ వీక్ అవడం మూలాన, ఇది ఒరిజినల్ మోటార్ దీనిలో ఉండింది, అది తీసేసి మోటార్ కూడా రీప్లేస్ చేసాము. దానికి పవర్ సప్లై అని ఇచ్చాము. ఇంకా దీనిలో రోలర్ కూడా వీక్గా ఉండింది, ఈ పించ్ రోలర్ అంటాము, ఆ రోలర్ని కూడా మార్చేసాము. అది పించ్ రోలర్ అంటే ఈ రబ్బరు కరెక్ట్గా లేకపోతే హార్డ్ అయిపోయినప్పుడు మీకు క్యాసెట్ స్మూత్గా మూవ్ అవ్వదు, అంటే ఆర్పిఎం కరెక్ట్గా రాదు, పట్టి పట్టి వస్తుంది. సో అది కూడా మనము రీప్లేస్ చేసేసాము, ఈ పించ్ రోలరు. సో ఈ రెండు రీప్లేస్ చేయడం వలన టేప్ రికార్డర్ పర్ఫెక్ట్గా తిరుగుతోంది, నార్మల్కి వచ్చింది. దీనిలో ఆ రేడియో కూడా బాగా పనిచేస్తుంది. మీడియం వేవ్లో వివిధ భారతి అంటే, వివిధ భారతి అంటే ఢిల్లీ రిలే వస్తుంది, దానిలో హిందీ ప్రోగ్రామ్సే ఉంటాయి అన్ని ఎక్కువగా. ఇది చెన్నై నుంచి రిసీవ్ అవుతుంది ఈ వివిధ భారతి స్టేషన్. మేము తిరుపతిలో ఉన్నాము, అక్కడి నుంచి బాగా క్లియర్గా వస్తుంది. అంటే రేడియో పర్ఫెక్ట్గా, రిసీవర్ బాగుంది, ఇంకా దానిలో ఉండే కాయిల్స్ అన్నీ కూడా దాదాపు 50 ఏళ్ళు అవుతున్నా కూడా ఇంకా పర్ఫెక్ట్గా క్వాలిటీగా ఉంది. మీడియం వేవ్ కాబట్టి ఆ నాయిస్ గరగర అనేది ఉంటుంది. ఎఫ్ఎం అయితే అది ఉండదు, కానీ దీనిలో ఎఫ్ఎం లేదు. షార్ట్ వేవ్, షార్ట్ 1, షార్ట్ 2, షార్ట్ 3 ఉంది. సో మీడియం వేవ్లో ఈ నాయిస్ వస్తుంది. మీడియం వేవ్ లోకల్గా స్టేషన్ ఉన్నప్పుడు మాత్రమే క్లియర్గా బాగా వస్తుంది. కొంచెం డిస్టెన్స్ ఎక్కువ అయిందంటే ఈ నాయిస్ ఎక్కువ వస్తుంది. पिताजी, आज क्रिकेट का खेल खेलने में बहुत मजा आया। मैंने बॉल लपक कर पकड़ लिया और भैया को। ఆ టోన్ కంట్రోల్ కూడా పర్ఫెక్ట్ గా వర్క్ చేస్తుంది. नमस्ते अंकल। नमस्ते दीपू। నెక్స్ట్ దీన్ని మనము బిగించుకుంటూ ఒక్కొక్క స్టెప్ వైజ్ సెట్ చేసుకుంటూ ఒరిజినల్గా ఫైనల్గా దీనిలో మనము ఎఫ్ఎం, బ్లూటూత్ అన్నీ బిగించాల్సి ఉంటుంది. ఆ వర్క్ కూడా కంటిన్యూ చేద్దాము, అది కూడా మీరు గమనించవచ్చు. దీనిలో ఒక గొప్పదనం ఏమంటే, ఇన్ని ఏండ్లు అయినా కూడా ఎక్కడ కూడా ఒక్క వైర్ కూడా కట్ అవ్వడం కానీ, హార్డ్ అయిపోయి తెగిపోవడం కానీ ఏది కూడా జరగలేదు. యాజ్ ఇట్ ఈస్గా ఉన్న వైర్లే వాడుకుంటూ మనము దాన్ని కనెక్ట్ చేస్తున్నాం. ఎన్నిసార్లు, దాదాపు ఇది ఒక 20-30 సార్లు ఓపెన్ చేసి కూడా ఉండొచ్చు ఆ వాడేటప్పుడు కూడా, ఎక్కువ ప్రాబ్లమ్స్ వచ్చినప్పుడు. కానీ ఏది కూడా మేజర్ డ్యామేజ్ ఏది కాదు, ఏదో బెల్ట్ పోవడము అంతవరకే. మోటార్ ఇప్పుడే మార్చడం ఇంతదాకా మార్చలేదు. ఈవెన్ వాల్యూమ్ కంట్రోల్స్ కూడా ఇప్పటిదాకా మార్చింది లేదు. ట్రాన్స్ఫార్మర్ ఎవ్రీథింగ్ యాజ్ ఇట్ ఈస్గా ఉంది దీంట్లో. అది క్వాలిటీ అంటే జపాన్ వాళ్ళది అప్పట్లో వచ్చేది, ఇప్పుడైతే ఇవి లేవు, దొరకను కూడా దొరకవు. ఇంకా దీనిలో మనము వర్క్ చేయాల్సింది ఏమంటే, ఈ బ్యాటరీ కంపార్ట్మెంట్ వాడుకుంటూ మనము ఇక్కడ ఈ బ్లూటూత్, ఎఫ్ఎం బోర్డ్ని ఇక్కడ బిగించడము, దీనికి కావలసిన యాంప్లిఫైర్ అన్నీ కూడా దీనిలో సెట్ చేయడము, అది మనం ఇంకా ఫర్దర్గా చేయాల్సిన వర్క్. అయితే దీనికి డైరెక్ట్గా బిగించడానికి ఈ అవకాశం లేదు. అంటే దీనిలో పవర్ సప్లైనే వాడుకొని మనము ఇది సెట్ చేయడానికి అవకాశం లేదు. కారణం ఏమంటే, ఇది
నెగటివ్ గ్రౌండ్, ఈ సిస్టమ్ అంతా కూడా పాజిటివ్ గ్రౌండ్. అంటే అప్పట్లో ట్రాన్సిస్టర్స్ పిఎన్పిని వస్తాయి, ఆ పిఎన్పి సిస్టమ్ కాబట్టి ఇది. ఆ పిఎన్పి సిస్టంలో ఈ బాడీ అంతా కూడా నెగటివ్ వోల్టేజ్ కాకుండా పాజిటివ్ వోల్టేజ్తో రన్ అవుతుంటుంది. కానీ దీనిలో అన్ని నెగటివ్ వోల్టేజ్ ఎర్త్ ఉంటుంది కాబట్టి ఈ రెండు మిక్స్ చేసామంటే పనిచేయదు. కాబట్టి దీనికి మనం వేరేగా ఒక పవర్ సప్లైని కూడా దీనిలో పెట్టాల్సి వస్తుంది. ఆ పవర్ సప్లై కూడా మనం వేరేగా ఒక ఎస్ఎంపిఎస్ పవర్ సప్లై దీనిలో ప్రొవైడ్ చేస్తాం. దీనిలో మనము ఈ 5 వోల్ట్ ఎస్ఎంపిఎస్ ఇది దాదాపు 2 యాంప్స్ దాకా రేటింగ్ ఇస్తుంది. అంటే ఇన్పుట్ 5 వోల్ట్ 230 వోల్ట్స్ ఇచ్చినప్పుడు దీనిలో మనకు 5 వోల్ట్ వస్తుంది. మనకు కావాల్సింది ఈ బోర్డుకి 5 వోల్టే కాబట్టి ఈ పవర్ సప్లైని డైరెక్ట్గా ఈ ట్రాన్స్ఫార్మర్ దగ్గర నుంచి పవర్ తీసుకొని ఆ బ్యాటరీ కంపార్ట్మెంట్లో అకామిడేట్ చేసి దీన్ని కనెక్ట్ చేస్తే సరిపోతుంది. ఇంకొకటి దీనికి ఇది ఓన్లీ సిగ్నల్ మాత్రమే వస్తుంది కాబట్టి దీనికి పవర్ యాంప్లిఫైర్ మనం ఇది వాడతాము. ఇది పిఐఎం 8403, ఇది 3+3 వాట్స్ ప్రొడ్యూస్ చేస్తుంది. ఇది దీనికి సరిపోతుంది. కానీ ఇది స్టీరియో, కానీ మనం ఒక ఛానలే వాడుకుంటాం దీనిలో. కారణం ఏమంటే మనకు ఒక స్పీకరే ఉంది కాబట్టి. కానీ ఇక్కడ ఏం చేస్తామంటే 2 లెఫ్ట్ రైట్ వస్తుంది. లెఫ్ట్ రైట్ని సిగ్నల్స్ని 2 షార్ట్ చేసి దీనిలో ఒక ఛానల్కి ఇచ్చి దానికి ఇచ్చామంటే మనకు క్వాలిటీ పర్ఫెక్ట్గా వస్తుంది. సపోజ్ ఒక ఛానలే ఇచ్చామనుకోండి, స్టీరియోలో మనకి ఏమవుతుందంటే కొన్ని మ్యూజిక్ కట్ అయిపోవడం మూలాన ఎఫెక్ట్ కరెక్ట్గా ఉండదు, క్వాలిటీగా ఉండదు సౌండ్. దానివల్ల ఈ 2 కలిపి ఒకదానికి ఇచ్చి మనము అవుట్పుట్ మాత్రం కామన్గా ఒకే ఒక స్పీకర్కి ఇస్తాం కాబట్టి క్వాలిటీ బాగా వస్తుంది. సో ఆ వర్క్నే మనము ఫర్దర్గా ఇప్పుడు చూద్దాం. ఇంకొక ప్రాబ్లం ఏమొచ్చిందంటే ఈ స్పీకర్ని మనము యాజ్ ఇట్ ఈస్గా డైరెక్ట్గా ఈ బోర్డుకు వాడడానికి లేదు. కాబట్టి దాన్ని ఏం చేస్తామంటే ఒక స్విచ్ ద్వారా చేంజ్ ఓవర్ పెట్టి, అంటే యాజ్ ఇట్ ఈస్గా ఈ రేడియో, ఈ సిస్టము అంటే టేప్ రికార్డర్ సిస్టమ్ ఇవన్నీ పనిచేసేటట్టు ఇంకొక సైడ్కి వేసినప్పుడు ఈ బోర్డుకి కనెక్ట్ అయ్యేటట్టు అవుట్పుట్ని మనం చేంజ్ ఓవర్ స్విచ్ ఒకటి పెట్టాల్సి వస్తుంది. అదొకటి మెయిన్ మనం దీనిలో చేయాల్సిన వర్క్ ఒకటి ఉంది. నెక్స్ట్ ఈ సిస్టంలో ఏమంటే ఎక్కువగా మోటార్ కంటిన్యూగా రన్ అవుతుంటుంది. ఈ మోటార్ కంటిన్యూగా అంటే మనము సెట్ ఆన్ అవుతూనే మోటార్ రన్ అవుతుంటుంది, ఆన్ ఆఫ్ లేదు దీనికి. దానికని మనం ఏం చేద్దామంటే ఈ మోటార్కి కూడా ఒక కంట్రోల్ స్విచ్ బ్యాక్ సైడ్ ప్రొవైడ్ చేస్తాము దీంతో పాటు. అప్పుడు మనం వద్దన్నప్పుడు ఈ మోటార్ని ఆపేయవచ్చు. అది కూడా మనము ఈ వర్క్లో కంప్లీట్ చేద్దాం. ఇప్పుడు మనం అనుకున్నట్టుగానే ఈ MP3 బోర్డు, FM బోర్డు ఇక్కడ బిగించేసాను హోల్డ్ చేసుకొని. అంటే ఇది బ్యాటరీ కంపార్ట్మెంట్ బ్యాక్ సైడ్. దీనికి ఒక 2 స్విచ్లు ప్రొవైడ్ చేశాను. ఒకటి మోటార్ కంట్రోల్కి, ఒకటి వచ్చి స్పీకర్ చేంజ్ ఓవర్కి. ఈ కనెక్షన్స్ అన్నీ ఇప్పుడు ఒకసారి గమనిస్తాము. ఎందువల్లంటే ముందరే కనెక్ట్ చేశాను ఆల్రెడీ, మీకు చాలా వీడియోల్లో ఈ విషయాలు చూపించాను కాబట్టి ఫైనల్గా మీకు ఒకసారి ఎక్స్ప్లెయిన్ చేస్తున్నాను. ఇది 5 వోల్ట్ పవర్ సప్లై ఎస్ఎంపిఎస్ బోర్డు. దీనికి ఇన్పుట్ పవర్, అంటే ఇన్పుట్ పవర్ మనం దానిలో నుంచి తీసుకుంటాం టేప్ రికార్డర్లోంచి. ఇది అవుట్పుట్. ఒక వైర్ ఏమో మనకు ఈ MP3 బోర్డుకి వచ్చింది. అక్కడి నుంచే ప్యారలల్గా ఇంకొక వైర్ తీసుకొని ఈ యాంప్లిఫైర్ కూడా కనెక్ట్ చేసాము. దీనిలో మనం యాంప్లిఫైర్లో ఏం చేస్తాము, ఇన్పుట్లో ఒక రైట్ సైడ్కి మాత్రమే కనెక్ట్ చేసి సిగ్నల్, ఆ రైట్ సైడ్ స్పీకర్ని మనము ఈ స్విచ్కి ఒక పక్కన ఇచ్చాను. ఇంకో పక్కన టేప్ రికార్డ్లో ఉండే యాంప్లిఫైర్ నుంచి దీనికి ఇవ్వాల్సి ఉంటుంది. ఈ సెంటర్లో స్పీకర్ కనెక్షన్ ఇస్తాము. అంటే మనం ఈ స్విచ్ చేంజ్ ఓవర్ చేసినప్పుడు ఒక సైడ్ ఏమో టేప్ రికార్డ్కి, ఒక సైడ్ ఏమో మనకు ఈ MP3 బోర్డుకి పనిచేస్తుంది, ఒకే స్పీకరే. ఇక్కడ మనకు ఈ మోటార్కి ఒక స్విచ్ సెట్ చేశాను. ఈ స్విచ్కు 2 వైర్లు ఉన్నాయి. దీన్ని మనము ఆ మోటార్ని డిస్కంటిన్యూ చేస్తే చాలు, అంటే కంటిన్యూగా రన్ అవ్వకుండా. ఇప్పుడు ఇవన్నీ మనము ఒకసారి అరేంజ్ చేసుకొని దానిలో బిగించి ఒకసారి ఫైనల్గా కనెక్షన్స్ ఎలా ఇవ్వగలం అది కూడా మీకు చూపిస్తాను. ఇప్పుడు ఈ బోర్డుని అంతా ఇక్కడ ఒక్కొక్కసారి బిగించేద్దాము. గ్లూ స్టిక్లో గ్లూ వేసేసి సెట్ చేసుకున్నామంటే సరిపోతుంది.
ఈ మొత్తాన్ని మనం ఈ బ్యాటరీ బాక్స్లోకి సెట్ చేయాల్సి ఉంటుంది. ఈ వైర్లన్నీ కూడా మనము లోపల కనెక్ట్ చేయాల్సింది. ఇంటర్నల్ ఈ పవర్ వైరు, స్పీకర్ వైర్లు, మోటార్కి ఆన్ ఆఫ్ స్విచ్ అన్నీ కూడా ఈ హోల్ ద్వారా లోపలికి తీసేసుకున్నామంటే సరిపోతుంది. అక్కడి నుంచి మనము కనెక్ట్ చేద్దాము. ఇది యాంటెన్నా వైరు. దీనికి మాత్రం ఒక వైర్, లాంగ్ వైర్ ఎక్స్టెన్షన్ ఒకటి కనెక్ట్ చేసుకొని అది కూడా మనం బయటికి తీసుకుంటే సరిపోతుంది. ఈ యాంటెన్నా వైర్ కూడా కనెక్ట్ చేసి ఇక్కడ ఒక హోల్ వేసి బయటికి తీసేసాము. సో ఇప్పుడు దీన్ని మనము క్లోజ్ చేసేయవచ్చు. సో క్లోజ్ చేసేసాక ఇది మనకు ఈ బ్యాక్ సైడ్ మనకు ఆ ప్రొవిజన్ వచ్చింది. ఇప్పుడు ఆ మెయిన్ సెట్కు దీనికి ఇంటర్లింక్ చేద్దాము. దీనిలో ఎస్ఎంపిఎస్ పవర్ సప్లై, ఇది మెయిన్ పవర్ సప్లై టేప్ రికార్డ్కి, ఈ రెండు మనము కలిపి ప్యారలల్గా ఇచ్చేసి ఇక్కడ కనెక్ట్ చేస్తే రెండు ఒకేసారి ఆన్ అవుతాయి. ఇంకా ఈ మోటార్ కంట్రోల్కి ఈ వైర్ని కనెక్ట్ చేస్తున్నాము. దీనిలో కూడా మనము ఆ మోటార్కి స్విచ్ కంట్రోల్ ఇచ్చేస్తే ఈ వైర్లు మోటార్ స్విచ్ కంట్రోల్. ఇంకా ఈ రెండు వైర్లు కనెక్ట్ చేయాల్సి ఉంటుంది. ఇది స్పీకర్కి ఒకటి యాంప్లిఫైర్కి కనెక్ట్ చేస్తే సరిపోతుంది. అంటే టేప్ రికార్డ్లో ఉండే యాంప్లిఫైర్ బోర్డుకి. ఇది టేప్ రికార్డు యాంప్లిఫైర్ వైర్స్, ఇది స్పీకర్ వైర్లు. స్విచ్లో సెంటర్కి మనము స్పీకర్ కనెక్షన్ ఇచ్చాము. ఒక పక్కకి వేస్తే మనకు MP3 బోర్డు ప్లే అవుతుంది. ఇంకో పక్కకి వేసినప్పుడు ఈ టేప్ రికార్డుకి కనెక్ట్ అవుతుంది. అంటే ఒకే స్పీకర్ని మనము రెండిటికి వాడుకుంటున్నాము. ఇదంతా చేయడానికి కారణం ఏమైందంటే ఈ రెండు స్విచ్ పెట్టడము ఇవన్నీ జరిగింది. లేదంటే దీంట్లో యాంప్లిఫైరే మనం వాడుకోవచ్చు, అది ఈజీ కూడా. కానీ ఇది పాజిటివ్ ఎర్త్, అది మనకు MP3 బోర్డు నెగటివ్ ఎర్త్, దానివల్ల సపరేట్ చేయాల్సి వచ్చింది. ఒట్టి స్పీకర్ మాత్రమే వాడుకున్నాం దీనిలో. సో ఇప్పుడు మనము ఈ వైర్లు యాంప్లిఫైర్కి కనెక్ట్ చేసేసాము. ఇప్పుడు ఈ సెలెక్టర్ స్విచ్తో మనకు ఏది కావాలన్నా సెలెక్ట్ చేసుకోవచ్చు. ఇప్పుడు ఒకసారి ఆన్ చేసి పవర్ ఇచ్చి చెక్ చేద్దాము. FM mode. అదే అమాయకత్వం మంచితనం అని నవ్వండి. లేటుగా రుచిలో పడిన చిరుత, ప్రేమలో ఫీలింగ్ అందరికీ. సో అది కనెక్ట్ అయింది. ఇప్పుడు రేడియో కనెక్ట్ అయింది. సో ఇప్పుడు అన్నీ పర్ఫెక్ట్ అయింది. ఈ మోటార్ స్విచ్ కూడా పెట్టాము. సో మోటార్ స్విచ్ ఆఫ్ చేసినప్పుడు మోటార్ ఆఫ్ అయిపోయింది. సో మోటార్ స్విచ్ కూడా కరెక్ట్గా కనెక్ట్ అయింది. సో అన్నీ పర్ఫెక్ట్ అయింది. ఇంకా మనము క్లోజ్ చేసేసి బిగించేస్తే సరిపోతుంది. సో ఇప్పుడు కంప్లీట్గా మొత్తం కవర్ చేసి బిగించేసాము. వర్క్ అయిపోయింది. ఇది కూడా బాగా పర్ఫెక్ట్గా సెట్ అయిపోయింది. లోపల మనము ఇంటర్నల్గా మొత్తం లింక్ చేసేసాము. ఇది కూడా కరెక్ట్గా సెట్ అయిపోయింది.
సో బ్యాక్ సైడ్ అంత పర్ఫెక్ట్గా సెట్ అయిపోయింది. సో ఈ రిమోట్తో కూడా ఫంక్షన్ వస్తుంది మనకి. Bluetooth mode, FM mode, AUX mode. సో అటువైపు వేసామంటే మనం దీనిలో రేడియో వర్క్ చేస్తుంది. மயக்கின்றன ஆடைகள் போட்டுக்கங்க. காய்ச்சல் வந்தா டாக்டரோட ஆலோசனை பெறுங்க. புரிஞ்சுதா? ஆமா புரிஞ்சுச்சு. கடைபிடிங்க. டெங்கு சிக்கன் குனியாவை விரட்டிடுங்க. சுகாதார மற்றும் குடும்ப நல அமைச்சகம் பொது நலன் கருதி வெளியிடுவது. பாட்டி ஒரு கைத்தறி கொண்டு வா. ఆ టేప్ రికార్డుకి మోటార్కి స్విచ్ పెట్టాం కాబట్టి అది స్విచ్ ఆన్ చేస్తే ఆన్ అయింది, లేదంటే ఆఫ్ అవుతుంది. సో అన్ని పర్ఫెక్ట్గా సెట్ అయింది. ఇంత బాగా సెట్ అయిన దానికి కారణం ఏమంటే ఇది ఓల్డ్ సెట్ అయింది, దానివల్ల సెట్ అయింది. ఇప్పుడు వచ్చేవి ఏవి కూడా ఈ చైనా అవన్నీ కూడా ఏవి కూడా పర్ఫెక్ట్గా పనిచేయవు. ఇది దాదాపు 50 ఏళ్ల మోడల్ కాబట్టి అందులో పర్ఫెక్ట్గా ఈ రోజుకి కూడా వర్కింగ్లోకి వచ్చింది అంటే చాలా గొప్ప సెట్ ఇది. ఇది నేషనల్ 4 బ్యాండ్ క్యాసెట్ది. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.